ఓకేనా వచ్చానా ఇది పట్టుకో అది లేపు దుప్పటి లేపు లేచిన వరకు లేచి పట్టుకో ఇంకా అదే అండి బాడీ కంప్లీట్స్ అక్కడ స్టార్ వీల్ పిన్లు అన్నవి స్టార్ వీల్ పిన్లు నోట్ బాడీ పగిలిపోయింది స్టార్ వీల్ పిన్నులు పడిపోయి బాడీ పగిలిపోయింది ఆయిల్గా అర్థం చూడండి వాడి పిన్నులు బాడీలో పడిపోవడం వల్ల బాడీ పగిలిపోయింది. ఇప్పుడు ఆ బాడీ ఓపెన్ చేయాలంటే డిస్క్ బోర్డులు, హౌసింగ్లు, గేర్ బాక్స్, వీల్స్, బేరింగులు అన్నీ తీసేసేయాలి. ఇది నోటర్ వీలు ఫస్ట్ గేర్లోనే నోటర్ అయిపోయింది. నువ్వు గేర్ ఇటు కిందకి వేస్తావు, ముందు నీకు వెళ్ళి సీట్కి వెళ్ళి వేసుకుంటావు అంటే గేర్ వీల్ ఇటు వస్తుంది ఫస్ట్ గేర్. మళ్ళీ ఏమంటే రివర్స్ అయ్యాక వెనకంటాం పైకి వేస్తాం, అదే దాన్ని పైకి వేయగానే వెనక్కి తిరిగిపోతుంది అట్లా రివర్స్. ఇక్కడ ఇది వచ్చేటప్పటికి సెకండ్ అండ్ థర్డ్. సెకండ్ వచ్చేటప్పటికి ఇటు వేస్తాం, గేర్ వీల్ జరుగుతుంది. థర్డ్ వచ్చేటప్పటికి నేను వెళ్ళి వేసుకుంటాం, ముందు జరుగుద్ది. ఇది ఫోర్త్ గేర్. ఇది హై ఎప్పుడు ఉంటూనే ఉంటుంది ఇది గేర్లో, అదేనా. తర్వాత హై నుంచి పిల్ల గేర్ లోడ్ చేస్తే ఇది నోటర్ అయిపోయి కింద ఇది పడుద్ది లోడ్ గేర్, కింద గేర్ ఇది పడుద్ది లోడ్ గేర్కి. అనేటప్పుడు నేను ఇంకా అడగలేదు. బాడీలోంచి ఆయిల్ అయితే కారుతుంది. ఏం కంప్లైంట్ ఏంటనేది బండి ఓపెన్ చేసి చూద్దాం. ఇప్పుడే బండి మొత్తం ఓపెన్ చేయడం మొదలు పెట్టారు. బాడీకి ఉన్న టాప్ బోల్ట్ మొత్తం ఓపెన్ చేయాలి. ముందు చిన్నగా ఒక్కొక్క పైప్ కనెక్షన్ తప్పించేయాలి. హైడ్రాలిక్ పైప్ అయితే మెకానిక్ మంచి. ఏం పైపులు అన్నా? బ్రేక్ పైపులు కనెక్షనా?
ఆయిల్ సప్లై. హైడ్రాలిక్ నుంచి ఆయిల్ డ్రమ్స్ ఆయిల్ సప్లైకా? ఈ ఆయిల్ సప్లై అవ్వకపోతే బ్రేక్లు కాసేపు పడతాయి వీటి వచ్చిందాక. ఆ తర్వాత లైనింగ్లు రుద్దేస్తాయి. హీట్ ఈ బాగుందంటే ఏదంటే ఆయిల్ సప్లై అవుతుంటుంది. బాడీ ముక్కలు మాట్లాడు రేటు నువ్వు మాట్లాడుతున్నా అన్ని కింద అన్ని తీసింగ్ కదా అన్నీ తెలిసిన తరగాడి నువ్వు మాట్లాడు అంటే అంతే మరి నేను దానికి ఎదురు మాట్లాడు. ఓకే ఇదే గీసాను రాయి పెట్టాను టైర్ వేరే మాట్లాడి చెప్తా. పోయి ఒక ₹1,00,000 లోపల ఇచ్చి తీసుకొని పోతా. ఒక జాకీ పెట్టి